ప్రస్తుత కాలంలో వయసుతో సంబంధం లేకుండా గుండెపోటుకు గురవుతున్నారు. సకాలంలో చికిత్స అందితే ప్రాణాలతో బయటపడుతున్నారు. చాలా సందర్భాల్లో స్పాట్లోనే చనిపోతున్నారు. తాజాగా పెద్దపల్లి జిల్లాలో కొడుకు మరణాన్ని తట్టుకోలేకపోయిన తండ్రి గంట వ్యవధిలోనే ప్రాణాలు వదిలాడు. ఈ ఘటన స్థానికంగా తీవ్ర విషాదం నింపింది. పెద్దపల్లి జిల్లా రామగిరి మండలం నాగేపల్లి గ్రామానికి చెందిన ఎరుకల శ్రీకాంత్ గుండెపోటుతో మృతి చెందారు. కుటుంబ సభ్యులు కన్నీరు మున్నీరుగా విలిపించారు. తనకు తలకొరివి పడతాడనుకున్న కొడుకు కళ్ల ముందు నిర్జీవంగా పడి ఉండటం చూసి తట్టుకోలేకపోయిన తండ్రి గుండె బద్దలైపోయింది. గుండె లవసేలా రోధించాడు. చివరికి గుండె ఆగిపోయి గంట వ్యవధిలోనే తండ్రి ఎరుకల రాజేశం కూడా మృతి చెందాడు. ఒకేసారి తండ్రి కొడుకు మృతి చెందటంతో ఆ కుటుంబం శోకసంద్రంలో మునిగిపోయింది. కాగా 20 సంవత్సరాల క్రితం ఇదే కుటుంబంలో రాజేశం తల్లిదండ్రులు కూడా ఒకే రోజు మృతి చెందారని గ్రామస్తులు తెలిపారు. ఇప్పుడు ఒకేసారి తండ్రి కొడుకులు మృతి చెందటంతో ఆ కుటుంబంలో జంట మరణాలు శాపమా అంటూ చర్చించుకుంటున్నారు.